నిర్మల్ జిల్లాలో భారీ వర్షం ఈదురుగాలులు బీభత్సం సృష్టించాయి. కడెం మండలంలోని పలు ప్రాంతాల్లో చెట్లు నేలకొరిగి జనజీవనం అస్తవ్యస్తమైంది. వృక్షాలు విద్యుత్ తీగలపై పడడంతో అనేక ప్రాంతాల్లో విద్యుత్ సరఫరా నిలిచిపోయింది. మరోవైపు నిర్మల్ మంచిర్యాల ప్రధాన రహదారిపై భారీ చెట్టు కూలడంతో ట్రాఫిక్ పూర్తిగా స్తంభించింది. అత్యవసర సేవలకు అంతరాయం ఏర్పడి ఓ అంబులెన్స్ సైతం వెనుదిరగాల్సిన పరిస్థితి ఏర్పడింది. ఇక దిల్దార్ నగర్లో నిర్మాణంలో ఉన్న రైస్ మిల్ షెడ్డు ఈదురుగాలుల దాటికి ఒక్కసారిగా కుప్పకూలిపోయింది. అదృష్టాత్తు ఎలాంటి ప్రాణ నష్టం జరగకపోయినా ఘటనతో స్థానికులు తీవ్ర భయాందోళనకు గురయ్యారు. అధికారులు అప్రమత్తమై సహాయక చర్యలు చేపట్టగా ప్రజలు అవసరమైతే తప్ప బయటికి రావద్దని సూచిస్తున్నారు.